Chapter 16. Κατентήσιν δὲ εἰς Δερβὴν καὶ Λύστραν καὶ ἰδοὺ μαθητὴς τις ἦν ἐκεῖ, ὀνόματι Τιμόθεος, ὁίος γυναῖκος τινος Ἰουδαίας πιστῆς, πατρὸς δὲ Ἑλλήνος, ὃς ἐμαρτυρεῖτο ὑπὸ τῶν ἐν Λυστροῖς καὶ Ἰκονίῳ ἀδελφῶν. Τοῦτον ἐθέλεσεν ὁ Παῦλος σὺν αὐτῷ ἐξελθεῖν καὶ λαβὼν περιετίμην αὐτόν, διὰ τοὺς Ἰουδαίους τοὺς ὄντας ἐν τοῖς τόποις ἐκείνοις, ἐδεῖσαν γὰρ ἁπάντης τὸν πατέρα αὐτοῦ, ὅτι Ἑλλὴν ὑπέρκεν. Ὡς δὲ διεπορευόντω τὰς πόλεις παρεδιδοῦν αὐτοῖς φυλασσεῖν τὰ δόγματα τὰ κεκρυμένα ὑπὸ τῶν ἀποστόλων καὶ τῶν πρεσβυτερῶν τῶν ἐν Ἱερουσαλήμ. Αἱ μὲν οὖν ἐκκλησίαι ἐστερεοῦντο τῇ πίστει καὶ ἐπιρρυσιοῦν τῷ ἀριθμῷ καθ᾽ ἡμέραν. Διελθόντες δὲ τὴν Φρυγίαν καὶ τὴν Γαλατικὴν χώραν, κωλυθέντες ὑπὸ τοῦ Ἁγίου Πνεύματος λαλῆσαι τὸν λόγον ἐν τῇ Ἀσίᾳ. Ἐλθόντες κατὰ τὴν Μυσίαν ἐπειράζων κατὰ τὴν Βιθυνίαν πορευέσθαι, καὶ οὐκ ἐάσεν αὐτοὺς τὸ Πνεῦμα. Παρελθόντες δὲ τὴν Μυσίαν κατεβήσαν εἰς Τρῳάδα. Καὶ ὁράμα διὰ τῆς νύκτος ὤφθη τῷ Παυλῷ, ἀνήρ τις ἦν Μακεδὼν ἑστὼς παρακαλῶν αὐτόν, καὶ λέγων· διάβας εἰς Μακεδονίαν βοηθῆσον ἡμῖν. Ὡς δὲ τὸ ὁράμα εἶδεν, εὐθέως ἐζητήσαμεν ἐξελθεῖν εἰς τὴν Μακεδονίαν, συμβιβαζόντες ὅτι προσκεκλέται ἡμᾶς ὁ Κύριος εὐαγγελισάσθαι αὐτούς. Ἀναχθέντες οὖν ἀπὸ τῆς Τρῳάδος εὐθοδρομήσαμεν εἰς Σαμοθράκην, τῇ τε ἐπιουσίᾳ εἰς Νεάπολιν. Ἐκεῖθέν τε εἰς Φιλίππους, ἥτις ἐστὶν πρώτη τῆς μερίδος τῆς Μακεδονίας πόλις, κολονία, ἦμεν δὲ ἐν αὐτῇ τῇ πόλει διατριβόντες ἡμέρας τίνας. Τῇ τε ἡμέρᾳ τῶν Σαββατῶν ἐξελθόμεν ἔξω τῆς πόλεως παρὰ ποταμόν, οὗ ἐνομίζετο προσευχῆ εἶναι, καὶ καθισάντες ἐλαλοῦμεν ταῖς συνελθούσαις γυναῖξιν. Καὶ τίς γυνὴ ὀνόματι Λύδια, πορφυροπώλης πόλεως Θυατειρῶν, σεβόμενη τὸν Θεόν, ἤκουεν, ἧς ὁ Κύριος διενόιξεν τὴν καρδίαν προσεκεῖν τοῖς λαλούμενοις ὑπὸ τοῦ Παυλοῦ. Ὡς δὲ ἐβαπτισθῇ, καὶ ὁ οἶκος αὐτῆς, παρεκάλεσεν λέγουσα· εἰ κεκρύκατε με πίστειν τῷ Κυρίῳ, εἶναι εἰσελθόντες εἰς τὸν οἶκόν μου μείνητε καὶ παρεβιάσατο ἡμᾶς. Ἐγένετο δὲ πορευομένων ἡμῶν εἰς προσευχὴν παιδισκεῖν τίνα, ἔκουσαν πνεῦμα πυθόνος ἀπαντῆσαι ἡμῖν, ἥτις ἐργασίαν πολλὴν παρεῖκεν τοῖς κυριοῖς αὐτῆς μαντευόμενη. Αὕτη κατακολουθήσασα τῷ Παυλῷ καὶ ἡμῖν ἐκράζειν λέγουσα· οὗτοι οἱ ἄνθρωποι δοῦλοι τοῦ Θεοῦ τοῦ ὑψίστου εἰσιν, οἵτινις καταγγέλλουσιν ἡμῖν ὁδὸν σωτηρίας. Τοῦτο δὲ ἐποίει ἐπὶ πολλὰς ἡμέρας. Διαπονηθεὶς δὲ ὁ Παῦλος καὶ ἐπιστρέψας τῷ πνεύματι εἶπεν· παραγγέλλω σοι ἐν τῷ ὀνόματι Ἰησοῦ Χριστοῦ ἐξελθεῖν ἀπ᾽ αὐτῆς. Καὶ ἐξῆλθεν αὐτῇ τῇ ὥρᾳ. Ἰδόντες δὲ οἱ κύριοι αὐτῆς ὅτι ἐξῆλθεν ἡ ἔλπις τῆς ἐργασίας αὐτῶν ἐπιλαβόμενοι τὸν Παῦλον καὶ τὸν Σίλαν ἑλκούσαν εἰς τὴν ἀγορὰν ἐπὶ τοὺς ἀρχόντας. Καὶ προσαγαγόντες αὐτοὺς τοῖς στρατήγοις εἶπον· Οὗτοι οἱ ἄνθρωποι ἐκταρασσοῦσιν ἡμῶν τὴν πόλιν Ἰουδαίοι ὑπαρχόντες, καὶ καταγγέλλουσιν ἐθὲ ἅ οὐκ ἔξεστιν ἡμῖν παραδεχέσθαι οὐδὲ ποιεῖν Ῥωμαίοις οὖσιν. Καὶ συνεπέστη ὁ ὄχλος κατ᾽ αὐτῶν, καὶ οἱ στρατήγοι περιρρηξάντες αὐτῶν τὰ ἱμάτια ἐκελύον ῥαβδιζεῖν. Πόλις τε ἐπιθέντες αὐτοῖς πλήγας ἐβάλλον εἰς φυλακὴν, παραγγέλλαντες τῷ δεσμοφυλάκῃ ἀσφαλῶς τηρεῖν αὐτούς. Ὡς παραγγελίαν τοιαυτὴν ἐλήφως ἐβάλλεν αὐτοὺς εἰς τὴν ἐσώτεραν φυλακὴν καὶ τοὺς πόδας αὐτῶν ἐσφάλισατο εἰς τὸ ξύλον. Κατὰ δὲ τὸ μεσονύκτιον Παῦλος καὶ Σίλας προσευχόμενοι ὑμνοῦν τὸν Θεόν, ἐπικροόντα δὲ αὐτῶν οἱ δέσμιοι. Ἀφνὸ δὲ σεισμὸς ἐγένετο μέγας, ὥστε σαλιθῆναι τὰ θεμέλια τοῦ δεσμωτηρίου, ἀνε῵χθήσαν τε παρακρίμα αἱ θύραι πασαὶ καὶ παντῶν τὰ δέσμα ἀνεθέ. Ἐξύπνος δὲ γενόμενος ὁ δεσμοφύλαξ καὶ ἰδὼν ἀνειγμένας τὰς θύρας τῆς φυλακῆς, σπασάμενος μαχαίραν ἐμέλεν ἑαυτὸν ἀναιρεῖν, νομιζὼν ἐκπεφύγεναι τοὺς δεσμίους. Ἐφωνήσεν δὲ φωνῇ μεγάλῃ ὁ Παῦλος λέγων· Μηδὲν πράξεις σεαυτῷ κάκον, ἁπάντες γάρ ἐσμεν ἐν θάδε. Αἰτήσας δὲ φῶτα εἷς ἐπέδεσεν, καὶ ἐν τρόμῳ γενόμενος προσέπεσεν τῷ Παύλῳ καὶ τῷ Σιλᾷ, καὶ προαγαγὼν αὐτοὺς ἔξω εἶπε· Κύριοι, τί με δὲ ποιεῖν, ἵνα σωθῶ; Οἱ δὲ εἶπον· Πίστευσον ἐπὶ τὸν Κύριον Ἰησοῦν Χριστὸν καὶ σώθεσαι σὺ καὶ ὁ οἶκός σου. Καὶ ἐλαλήσαν αὐτῷ τὸν λόγον τοῦ Κυρίου καὶ πᾶσιν τοῖς ἐν τῇ οἰκίᾳ αὐτοῦ. Καὶ παραλαβὼν αὐτοὺς ἐν ἐκείνῃ τῇ ὥρᾳ τῆς νύκτος ἐλύσεν ἀπὸ τῶν πληγῶν, καὶ ἐβαπτισθῇ αὐτὸς καὶ οἱ αὐτοῦ πάντες παρακρίμα. Ἀναγαγὼν τε αὐτοὺς εἰς τὸν οἶκον αὐτοῦ παρειθήκεν τραπέζαν καὶ ἐγαλιάτω πανοίκει πεπιστευχοὺς τῷ Θεῷ. Ἡμέρας δὲ γενόμενης ἀπέστειλαν οἱ στρατήγοι τοὺς ῥαβδούχους, λέγοντες ἀπολῦσον τοὺς ἀνθρώπους ἐκείνους. Ἀπήγγειλεν δὲ ὁ δεσμοφύλαξ τοὺς λόγους τούτους πρὸς τὸν Παῦλον, ὅτι ἀπεστάλκασιν οἱ στρατήγοι, ἵνα ἀπολυθῆτε νῦν οὖν ἐξελθόντες πορευέσθαι ἐν εἰρήνῃ. Ὁ δὲ Παῦλος εἶπε πρὸς αὐτούς· Δηράντες ἡμᾶς δημοσίᾳ ἀκατακριτοὺς ἀνθρώπους Ῥωμαίους ὑπαρχόντας ἐβάλλον εἰς φυλακήν, καὶ νῦν λάθρᾳ ἡμᾶς ἐκβάλλουσιν; Οὐ γάρ, ἀλλὰ ἐλθόντες αὕτοι ἐξαγαγετώσαν. Ἀνήγγειλαν δὲ τοῖς στρατήγοις οἱ ῥαβδούχοι τὰ ῥήματα ταῦτα, καὶ ἐφοβήθησαν, ἀκούσαντες ὅτι Ῥωμαῖοί εἰσιν. Καὶ ἐλθόντες παρεκάλεσαν αὐτούς, καὶ ἐξαγαγόντες ἐρωτῶν ἐξελθεῖν τῆς πόλεως. Ἐξελθόντες δὲ ἐκ τῆς φυλακῆς εἰσῆλθον πρὸς τὴν Λύδειαν, καὶ ἰδόντες τοὺς ἀδέλφους παρεκάλεσαν αὐτούς, καὶ ἐξῆλθον.